네, 안녕하세요. 네, 세라 피부과죠? 네, 오늘 5시 예약되나요? 나 피부 관리 예약해 준 거야? 그럼 당연하지. A few moments later. 어? 오빠는 준비 안 해? 아, 준비 다 했는데? 뭐야? 왜 여기 들어와? 일단 누우세요. 피부과 한다면서. 일로 와봐. 피부과 너무 좋은데? 오빠도 누워봐. 이거 뭐야? 나도 홈세라 해줘. 홈세라는 내 거야.